뭐뭐에 따르면 진화 생물학자인 엘리자베트 샤토리스의 말에 따르면 협력은 이다 유일한 방법, 길, 뭐뭐를 향한 sustainability라는 단어를 외워야 돼. 지속 가능성을 향한 유일한 길이다. 성숙한 생태계지. 근데 이거를 이제 장년계 생태계라고 표현을 한 거야. 초원, 그 다음에 열대우림과 같은 장년의 생태계들은 진화한대. 언제? 있을 때. 더 많은 협력이. 무엇보다? 있을 때보다. 적대적인 경쟁이 있을 때보다. 더 고도의 복잡한 생태계는 열대우림의 생태계는 이다. 특히 생생한 사례다. 성숙한 시스템의 사례. 됐지? 성숙한 생태계 시스템의 사례겠지? 무엇이냐? 서바이브든 생존을 해온 무엇을 통해 밀년이 백만이니까 수백만 년을 통해서 생존을 해온 성숙한 시스템의 아주 생생한 사례다. 왜냐하면 종들은 배우기 때문이야. learn to 부정사지. 협력하는 것을 배우기 때문이야. 누구누구와 서로 함께 협력하는 것을 배우기 때문이다. 열대우림 속에서는 모든 종들이 is fully employed. 충분하게 고용된다는데 이제 충분히 이용된다. 그리고 모든 것들은 기능을 한다. 협력적으로 뭐뭐 하면서 재활용하면서 모든 그들의 자원을 됐지? 그리고 모든 산물들이지. 산물과 서비스를 편익이라고 보면 돼. 모든 산물들과 편익들은 분배된다. 그러한 방식으로. 여기서 such that을 잡아야 돼. such that. 너무 뭐뭐해서 뭐뭐한 이렇게 보면 되겠어. 그래서 그러한 방식으로 분배되어서 모든 종들이 남아있다. 건강하게. 됐지? 그것이 지속 가능성이다.